హిందూ మతంలో పుట్టిన ప్రతి ఒక్కరూ ఏదో ఒక సందర్భంలో దైవ దర్శనార్థమై పుణ్యక్షేత్రాలకు దేవాలయాలకు తప్పకుండా వెళుతూ ఉంటారు. అలా వెళ్ళిన అనేక సందర్భాలలో వారి దృష్టిని మనసుని శ్రవణాలను ఒక ధ్వని ఆహ్లాదానికి అనుభూతికి గురిచేస్తూ ఉంటుంది. ఆలయంలోకి ప్రవేశించిన ప్రతి ఒక్కరూ గర్భగుడిలోని ఆ గంటను మ్రోగించే తమ మనసులోని కోరికను కోరుకోవటం జరుగుతుంది. హిందూ సాంప్రదాయం ప్రకారం ప్రతి ఒక్కరూ ఇలా చేయటానికి కొన్ని కారణాలున్నాయి. కానీ ఇలా ఎందుకు చేయాలి? దానివల్ల మనకు కలిగే ప్రయోజనాల గురించి తెలిసి ఉండకపోవచ్చు. అసలు గంట ఎందుకు మ్రోగించాలి? అలా చేయకపోతే ఏమవుతుంది? దాని వెనకాల ఉండే పరమార్థం అంతరార్థం ఏంటి అన్నది దాదాపు అందరికీ తెలియకపోవచ్చు. అలా తెలియని వారికి, తెలుసుకోవాలి అనుకునే వారికి ఈ విషయాలు ఎంతగానో తోడ్పడతాయి. పూజ ప్రారంభంలో ఇలా ఉచ్చరిస్తూ గంటను మ్రోగించాలి. ఆగమార్తంతు దేవానాం గమనార్తంతు రక్షసాం కురుఘంటారవం తత్ర దేవత్వాహాన లాంఛనం. దీని భావం ఏంటంటే, భగవంతుణ్ణి ప్రార్థిస్తూ నేను ఈ ఘంటారావం మ్రోగిస్తున్నాను. దానివల్ల సద్గుణ దైవపరమైన శక్తులు నాలో ప్రవేశించి దుష్టపరమైన శక్తులు బాహ్యాంతరాల నుండి వైదొలుగుగాక అని. గర్భగుడిలో గంట మ్రోగించటం ద్వారా వెలువడే ధ్వని ఎంతో మంగళకరమైనదిగా పరిగణించబడుతుంది. ఈ శబ్దంలో ఉండే ధ్వని తరంగాలు విశ్వానికి మూలమైన ఓంకార నాదాన్ని స్ఫురింపచేస్తుంది. ఈ శబ్దం ద్వారా వెలువడే ధ్వని తరంగాలు ఎంతో శుభప్రదమైనవి కావటం చేత భగవంతుని నామస్మరణలో మునిగి తేలేవారికి ఆ దైవ దర్శనం పొందటానికి బాహ్య అంతరాలలో పవిత్రంగా ఉండాలి. అందుకే ఎల్లవేళలా భక్తులు ఈ గంట మ్రోగిస్తూ ఉంటారు. అంతేకాకుండా వైదిక క్రియాపరంగా హారతి ఇచ్చే సమయంలో కూడా గంట మ్రోగిస్తారు. ఇది కొన్ని సందర్భాలలో మంగళకరమైన శంఖారావములతోనూ మరికొన్ని ఇతర సంగీత వాయిద్యాలతోనూ కూడి ఉంటుంది. శంఖము, మ్రోగే గంట, ఇతర వాయిద్యాలు భక్తులను తమ భక్తి పారవశ్యతను, ఏకాగ్రతను, ఆత్మశుద్ధి చెందటానికి ఈ శబ్దాలు, వాయిద్యాలు ఎంతగానో తోడ్పడతాయి. ఇలా చేయటం వల్ల కూడా అనేక ప్రయోజనాలు ఉన్నాయి. కనుకే ప్రాచీన కాలం నుంచి ఇప్పటి వరకు ఈ ఆచారాలను జనాలను ఇంకా విశ్వసిస్తున్నారు.